సో అన్న మీరైతే వీడియో చూడడానికి అయితే వచ్చేసారు కానీ ఇంకా మీరైతే లైక్ అయితే చేయలేదు ఫాస్ట్ ఫాస్ట్ గా లైక్ అయితే కొట్టేసేయండి ఇంకా మనం అయితే వీడియో అయితే స్టార్ట్ చేసేద్దాం లెట్స్ బిగిన్ ద వీడియో ఎవరా చెప్పింది నేను జనాన్ని కొట్టి గానాయనని నేను కొట్టిన ప్రతి ఒక్కరు గానాయ ఎవరా జనాన్ని కొట్టి గానాయనని నేను కొట్టిన ప్రతి ఒక్కడు గానే सो हाई अंदर की ना पे नजीर मिलना नजीर गेमिंग एफ एफ टूडे वीडियो तमिल टाइट चूस कदा रोज मैं रेड क्रिमिनल ब्रो वन वर्सेस वन आड़दा चूँ प्रोफाइल अच्छे ब्रो वे लाइव पेट तन टीम को वाड़न चाल हापी अन्मा रेड क्रिमिनल मन टीम को वाड़ा अपड़े ओपी ब्रो ने अड़का ब्रो वन वी वन आड़दा अड़ते मनोड़ते ओके अन्ट रूम को मनोड़े क्रिएटा ब्रो थैंक यू सो मच अड़े आड़ने को थैंक यू सो मच ब्रो ओके इंका ना तो वन वर्स वन आड़कना ना गिल्लोक रावकना अं टेटो मे चूप्चना कई पेटे ब्रो मेरते वन वी टू आड़ी वन वी टू कटे टेंट कैनल प्रमोशन ब्रो ना कदा कन वी टू कटे टेंटे कक्ा प्रमोशन नोरते लाइव पेटे राव मर्चिपद ब्रो इंका वीडियो की एवरते लाइक चलो फास्ट लाइक मैं ानल की एवरते कहो सब्सक्राइब चुस्क असल मर्चिपोद आ पक्न बेल दिन आल्लो इंका वीडियो अच्छे स्टार्ट ब्रो इंका मैं मैच लिखा अंतना मुझे मल्ल अड़ना इंता अड़े कुछ अर्थम चुस्को वीडियो लास्ट वरुक चूँ एक् स्कीा इंका वीडियो वेलिपदा मैं मैच की सो चूदा फस्ट रउंड स्टार्ट फस्ट रउंड चूदा मैं रेड क्रिमिनल चूँ ब्रो सेम वाले पेन रेड क्रिमिनल अं रेड वाला कांबिनेशन वेरे लेवल नेक्स्ट लेवल अच्छे एवरू ये अर्थम कावे आ मेरी आ रेड क्रिमिनल चूस्ते वेरे फीलिंग वा मंच प्लेयर सेमना उदा ब्रो रेड क्रिमिनल मेलो एवरेवर की रेड क्रिमिनल इषमो फास्ट कामेंट सी ब्रो एंतम चूं ओके चुदा मन ब्रो के हेडशॉट पड़ी ओपी को नैटे स्लो लास्ट पड़न ओ नेक्स्ट लेवल हेडशॉट कुटेस मनमईते ओपी ब्रो एम पड़ा वन टैप मैं तग्देदन फस्ट रउंड फाइनली मनमे कुटेसा सैकंड रउंड चुदा ब्रो कड़ताेमो ओके ना मनोड़े डैमेज इच्छा ओके ओपन चैलेंज उन्न ओके अरे अरे रिकॉइल हेड शॉट लेपेश ब्रो लेवल टू हेलमेट डैमेज तेन कुटाड़न हेड शॉट यूएमपी तो मामूल का चूँ टॉप इनक्यूबेटर यूएमपी तग्गेद मनोड़े आ यूएमपी तो चतकोटा हेलमेट लेपेस्ना ओपी हेड शॉट मल्ल ओपी ड्रैग ओपी ड्रैग अला बाडी दिंपा लास्ट ब्लड हेड षाटे कोा तेज वरस टू रउंड कटेसा इंक मन ब्रो अच्छे और रउंड कटेदन चूदा यह रउंड कड़ता लेट्स चूदा मनोड़ा कड़ता अना इंका मैं इंस्टाग्राम एवर फाला फास्ट डिस्क्रिप्शन लिंक उन्मा मेरते फास्ट मैं इंस्टाग्राम फाइन एवरेवर की ना फ्रेंड रिक्वेस्ट कावा ना अड़का ओ बाय साहब एमना वन टैप हैकर आर वाट अन्ट असल वाले कनपील ने रैंडम फायर चैसे मनो हेड षाटे पड़पन ओपी नेक्स्ट लेवल हेड षाटे अभी मामूल कटन मनमेम चेयलेम ओपी मन मनमे त्री रउंड कटेसा मन ब्रो अच्छे इंकोक रउंड कूदा मनोड़े गट मरी फामेमो चूदा मनोड़े एम वन डेवलप से मरी वन टैप ट्रई जा चूदा अरे यार मिस्टेद अरे यार हेलमेट कुछ लाइट डैमेज इच्छा अरे अरे कुछ पोया ओपी रेड नंबर इच्छे मन की ओपी लव यू मोटे मन लाइक इच्छेदा तगेद मन ब्रो अच्छे मरी चाल मंचोड़न ने वन वी वन आड़दा अनगा वन वी वन आड़दा ब्रो अटाड़न रूम को मनोड़े क्रिएटा चला थैंक यू ब्रो अड़गे आने को ओपी बोलते मनमे त्री रउंड इंका मन ब्रो अच्छे वन रउंड कुटाड़न चूदा यह रउंड कड़ता डैमेज इच्छेन अरे वन टैप मन वन टैप ट्रई से इपड़े फिफ्टी अंत पड़ेदन वन टैप चूदा जो इपड़े ओपी वन टैप कटन चूदा पड़द पड़द ओके मन ब्रो अच्छे अड़ वेट वाल दर एना अर्थम का रेड कलर वाल कल दाँटो ओके मल्लिटे वन ओके ओ बायसावि अंत दी बुरासा बुलेटे गेसा का रे ब्लेडल नोकेसा मनमान ब्लेट हेडशॉट पड़ी मेरे को चूसान ने चूसान का ब्रो के अच्छे मेरी अर्थम लेदो मैं वन टैप कटा इंकेम चेलेमो ओके मन तो फैनल फोर रउंड कटेसा मन ब्रो अच्छे वन रउंड नको रउंड मनोड़े कड़ता चूदा एम जो चुदा रउंड वन टैप डैमेजन अरे यार ओके फिफ्टी नैन एंत पड़ेदन हेड षाटे का मनोड़े
ఫుల్గా రెడ్ నెంబర్ అయితే పడలేదు, చూద్దాం మరి యారు. మనం అయితే వాళ్ళు వేసుకుని అయితే హెల్త్ అయితే పెంచుకుంటున్నాము, మెడికిట్ వేసుకోవడానికి టైం వేస్ట్ అని అనుకుంటున్నాను. ఓరే ఎక్కడ ఉన్నాడు అర్థం కాలేదన్న. ఈ రెడ్ గ్రీన్ మీద రెడ్ కలర్ పెట్టుకోవడం వల్ల మనోడికి చాలా అడ్వాంటేజ్ అయిందన్న, నాకు ఎందుకు అనిపిస్తుంది. అలాగా మనోడు ఎటు ఉన్నాడు కూడా అర్థం కాలేదు, వాల్స్ కనిపిస్తున్నాయి కానీ ఎన్ని అయితే కనిపించలేదు, కొట్టేసాడుగా కనిపించాడు అనమాట నన్ను నాకైతే. కానీ ఓపి కొట్టాడు, వన్ ట్యాప్ అయితే వేరే లెవెల్, వన్ ట్యాప్ అయితే కొట్టేశాడు. ఓకే మనోడైతే 2 రౌండ్స్కి అయితే కొట్టేశాడు అనమాట, కంబ్యాక్ అయితే ఇచ్చేసినాడు. చూద్దాము ఈ రౌండ్ ఎవరు కొడతారు. ఓకే చూద్దాం, మనం అయితే అక్కడైతే ముందైతే 8 ఉన్నాడు అనమాట. మనం రష్కి వెళ్ళిపోయి వన్ ట్యాప్, అర్రే నేను ఇంకా బుల్లెట్ కూడా ఫైర్ చేయలేదు అన్న, ఈ లోపల వన్ ట్యాప్ ఇచ్చేసాడు మనకి. ఏమన్నా కొట్టాడు ఆ బ్రో, వన్ ట్యాప్ మాత్రం వేరే లెవెల్, వన్ ట్యాప్ బ్రో నెక్స్ట్ లెవెల్లో కొట్టాడు. 3 రౌండ్స్ కంబ్యాక్ తీస్తున్నాడు అనమాట ఓపీ కంబ్యాక్. ఇంకా మనం కూడా ఫాస్ట్గా అయితే కొట్టేయాలన్నమాట, ఓపీ కంబ్యాక్ దగ్గరికి అయితే రానివ్వకూడదు. చూద్దాం బ్రో ఈ రౌండ్ ఏం జరిగిద్దో. మనం అయితే వన్ ట్యాప్ ట్రై చేద్దాం అనమాట, మనోడు వన్ ట్యాప్లో ఆడుతున్నాడు, మనం కూడా వన్ ట్యాప్లో ఆడదాము. తగ్గేది లేదు ఎక్కడ కూడా. ఓ బాయ్ సాబ్ ఏమన్నా రొటేట్ చేసిన డ్రాగ్ బ్రో, ఏమన్నా రొటేట్ చేసిన డ్రాగ్ మాత్రం. చూసారా నా బుల్లెట్ బటన్ ఒకసారి వెనక్కి పెట్టి ఒకసారి స్లో మోషన్లో చూడండి, నా బుల్లెట్ బటన్ మొత్తం 360 డిగ్రీస్ తిప్పేసాను అనమాట రౌండ్గా. వాటి హెడ్ షాట్ అయితే పడిపోయింది, నెక్స్ట్ లెవెల్ రెడ్ నెంబర్ అయితే పడింది అనమాట, నెక్స్ట్ లెవెల్ అనమాట ఒప్పి. ఓకే మనం ఫైనల్లీ 5 రౌండ్స్ అయితే కొట్టేసాం బ్రో. మనవాడైతే 3 రౌండ్స్లో ఉన్నాడు, చూద్దాము ఈ రౌండ్ ఎవరు కొడతారు. ఈ రౌండ్ ఎందుకో మనవాడైతే ఎంటనే తీసాడు అనమాట ఒప్పి. అరే బుల్లెట్ అయితే ఇద్దరికి హెడ్ షాట్ అయితే కనెక్ట్ అవ్వలేదు. అరే అరే నేను ఇంకా వాల్ వేసుకుని మెడికిట్ వేసుకుందాం అనుకున్నా బ్రో, కొట్టేశాడు బ్రో ఈ లోపల ఈ గ్యాప్లో కొట్టేశాడు బ్రో, వేసాడు గట్టిగా. 4 రౌండ్స్ అయితే కొట్టేశాడు అనమాట, మనం అయితే 5 రౌండ్స్లో ఉన్నాము. చూద్దాం ఇంకా మనం విన్ అవ్వాలంటే 2 రౌండ్స్ ఓన్లీ కొట్టాలన్నమాట, మనోడైతే 3 రౌండ్స్ కొట్టాలి. చూద్దాం బ్రో ఎవరు విన్ అవుతారు ఈ మ్యాచ్ అయితే. ఓకే ఈ రౌండ్ అయితే మంచిగా వన్ ట్యాప్ ఇచ్చేద్దాం మనోడికి అయితే బయటకు వస్తే. అరే అరే చూద్దాం బ్రో ఏం జరిగిద్దో, ఎక్కడ ఉన్నాడు అబ్బా మనోడైతే. అరే అరే అబ్బా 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 ఏమన్నా వన్ ట్యాప్ కొడుతున్నాడు బ్రో. ఈక్వల్ రౌండ్స్కి అయితే వచ్చేసాడు అనమాట, 5-5 అయితే అయిపోయింది అనమాట. ఇంకా మనోడికి ఇంకా రౌండ్ అయితే ఇవ్వకుండా జాగ్రత్తగా ఆడదాం మనం కూడా. అరే మనం అంత రష్కి అయితే వెళ్ళిపోతున్నాం బ్రో, స్ట్రైట్కి వెళ్ళిపోయాం. మనోడైతే జంప్ చేసి ఒక హెడ్ షాట్ అయితే ఇచ్చేసాడు అనమాట మనకైతే. ఓపీ బ్రో ఏమన్నా వన్ ట్యాప్ చేస్తున్నాడా బ్రో, మీరు చూస్తున్నారు కదా మనోడి గేమ్ ప్లే నెక్స్ట్ లెవెల్లో అయితే ఉందన్నమాట. 5-5 రౌండ్స్కి అయితే వచ్చేసాం బ్రో, చూద్దాం ఈ రౌండ్ ఎవరు కొడతారు. ఓకే చూద్దాం మనోడికైతే వన్ ట్యాప్ అయితే కనెక్ట్ అవ్వట్లేదు అనమాట, లైట్గా డ్యామేజ్ అయితే పడుతుంది. ఓకే మనోడైతే బయటకు అయితే వస్తాడేమో చూద్దాము. మనోడు ఎటు నుంచి వస్తున్నాడు అర్థం కావట్లేదు అబ్బా, రెడ్ క్రిమినల్ అయితే అదే చెప్పాను కింద కూడా. అరే మనోడు కొట్టాడు కానీ మనకైతే డ్యామేజ్ ఒక్కటి కూడా పడలేదు అనమాట. ఓకే మిస్ అయిపోతుంది అనమాట, ఆ బ్రోకి కనెక్ట్ అవ్వట్లేదు, నాకు కనెక్ట్ అవ్వట్లేదు. చూద్దాం ఈసారి ఏం జరిగిద్దో. అరే రే రే ఏమన్నా వన్ ట్యాప్ పడిందా బ్రో, వేరే లెవెల్ ఇది మాత్రం. అసలు 12 కూడా అర్థం అవ్వలేదు బ్రో, ముద్ర అలా పడిపోయిందంట. 44 44 44 తగ్గేదే లేదు ఒప్పి. ఓకే ఫైనల్ మనం 6 రౌండ్స్కి అయితే వచ్చేసాం అనమాట, ఇంకొక రౌండ్కి అయితే మనం విన్ అయితే అయిపోతాం అనమాట. మనోడైతే ఇంకా 5 రౌండ్ ఉన్నాడు, చూద్దాం ఈ మ్యాచ్ ఎవరు కొడతారో. ఈ రౌండ్ కొడితే కనుక నేనైతే విన్ అయితే అయిపోతాను, మనోడు కొడితే కనుక ఇంకా చాలా కష్టంగా అయితే మారిపోద్ది అనమాట లాస్ట్ రౌండ్. చూద్దాం ఈ రౌండ్ ఏం జరిగిద్దో. చూద్దాం బ్రో ఏం జరిగిద్దో ఈ మ్యాచ్ అయితే. అరే మనకైతే వన్ ట్యాప్ ట్రై చేసాం కానీ పడట్లేదు అనమాట. అరే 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 మన వాళ్ళు మనమే రిక్కుపోతున్నాం అనమాట. చూద్దాం ఈసారి ఎందుకో మనోడు వన్ ట్యాప్ ఇస్తాడేమో అనుకుంటున్నాను అనమాట. అరే అది ఓపెన్ ఛాలెంజ్ ఓ బైస్ జస్ట్ మిస్, మనం చూసుకొని ఆడాలన్నమాట ఓపెన్ ఛాలెంజ్ చేస్తే కొట్టేస్తాడు మనోడైతే. ఓకే లెట్ సి ఏం జరిగిందో చూద్దాం. మనోడైతే లాంగ్ వెళ్ళిపోయాడు, హెడ్ షాట్ అయితే పడింది కాకపోతే ఫుల్గా అయితే పడలేదు అనమాట. అరే అరే మళ్ళీ మిస్ అయిపోయింది అనమాట, ఇద్దరికి కనెక్ట్ అవ్వట్లేదు బ్రో. చూసారు కదా ఎవరికి కనెక్ట్ అవ్వట్లేదు, మిస్ అయిపోతుంది అనమాట. ఇప్పుడు కూడా మనోడికి అయితే మిస్ అయిపోయింది. అరే మళ్ళీ 6-6 పడింది అంట అబ్బా చిరాగ్గా. ఓ బాయ్స్ ఫైనల్లీ ఓపీ హెడ్ షాట్ అయితే కొట్టేసాం. ఫైనల్లీ మనం బూయా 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 అయితే కొట్టేసాం అనమాట. ఫైనల్లీ మన బ్రోని అయితే 5లో పెట్టి అయితే కొట్టేసాం ఓపీ బ్రో. థ్యాంక్ యూ సో మచ్ అడగగానే ఆడినందుకు, మళ్ళీ చెప్తున్నాను నీకు థ్యాంక్ యూ సో మచ్ బ్రో. ఓపీ మనం ఫైనల్లీ రెడ్ క్రిమినల్ అయితే 5లో పెట్టి అయితే కొట్టేసాం అనమాట నెక్స్ట్ లెవెల్ అయితే. ఇంకెవరైతే వీడియోకి లైక్ చేయలేదో ఫాస్ట్గా లైక్ చేయండి బ్రో. ఛానల్కి ఎవరైతే కొత్తగా చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు. ఆ పక్కన ఉన్న బెల్ ఐకాన్ ఆల్ పెట్టుకోండి. ఎప్పుడైతే మనం రియాక్షన్ అయితే చూద్దాము. నేను ఒప్పి అంటన్నా. చూసారు కదా బ్రో ఎంత రికార్డ్ అయిందనమాట మనోడు వాయిస్ అయితే. ఇంక మీరు రికార్డ్ అవ్వలేదు, ఒప్పి రియాక్షన్ అయితే ఇచ్చాడు మనోడు కూడా. ఇంకా ఇదన్న ఈ రోజు వీడియో మీ అందరికి నచ్చింది అనుకుంటున్నాను. ఇంకా నెక్స్ట్ వీడియో కడుద్దామన్న అందరికీ బాయ్ అన్న అందరికీ బాయ్ బాయ్.